제커트 영상 이제 들어가겠습니다. 제커트 같은 경우에는 이렇게 표시된 빗을 사용하셔도 돼요. 그리고 쉬는 시간에 분무를 엄청 하셔서 많이 하셔가지고 모발이 충분하게 적셔 놓으셔야지 돼요. 충분하게 수분감이 있게 해 놓으셔야지 파마 와인딩 할 때 분무를 많이 안 하고 바로바로 진행할 수 있거든요. 그리고 모발이 젖어 있어야지 자를 때 빗어서 넘긴 모양 그대로 유지를 하고 있습니다. 지금부터 제커트를 들어가도록 할게요. 그리고 이 제커트를 잘 연습을 많이 하셔야 돼요. 이걸 잘 하셔야지 파마 와인딩 할 때 예쁘게 나오면서 이 와인딩 할 때 어렵지 않게 와인딩이 되거든요. 단차를 너무 심하게 나게 해놓는다든가 엉망으로 잘라놓으면 파마가 제대로 안 나올 수 있어요. 자, 우리 롤 세팅 하드 그렇게 나눌 겁니다. 바로바로 나눠주세요. 좌우 대칭이 어느 정도만 맞게 나누시면 돼요. 센치 재고 막 이렇게 하실 필요 없어요. 그냥 이거 하고 여기로 바로 하시고 좌우로 막 넘나들면서 하지 않으셔도 돼요. 같은 부분에서. 그리고 이거는 가발 숙여도 됩니다. 가발 숙이셔도 돼요. 머리 뽑으셔도 돼요. 상관없습니다. 자, 가운데부터 대략 4cm 정도씩 되게 이렇게 파티션 나눠서 잡을 거예요. 우리가 이사도라 커트가 10에서 11cm로 잘리잖아요. 그래서 11cm에 맞춰서 여기를 커트를 하시면 안 돼요. 제가 만약에 11cm로 잘랐다. 그런데 여기를 11cm에 맞춰서 각도를 90도로 들어서 11cm에 맞춰서 자르시면 안 돼요. 그러니까 첫 단은 13cm 되게 완만하게 내려서 잡아주세요. 그리고 커트. 두 번째 단 갑니다. 4cm 정도 해서 옆으로 놔두셔도 돼요. 쉽게 안 찍으셔도 돼요. 불편하면 쉽게 이렇게 한번 찍어주시고 좌우 대칭이 될 정도로만 잡아서 가이드 안 잡으셔도 돼요. 가이드 빗자루 4cm, 13cm 아니면 14cm 되는 지점 바로 커트 자르세요. 또 내려놓고 두상부 90도 되는 지점 자릅니다. 자, 나머지 부분 90도 되는 부분 이렇게 해서 90도 되는 부분에 13cm 빗자루 재도 상관없어요. 이거는 레이어는 시험 항목에 들어가지 않습니다. 내가 파마 와인딩만 잘할 수 있게 해놓으시면 돼요. 반 나눠서 바로 자릅니다. 이게 조금 약간 기장이 안 맞는 것 같다면 한 번 더 재고 이렇게 자르셔도 돼요. 쓱쓱쓱쓱 잘라 나가세요. 고민하시면은 이거는 여기는 앞으로 전방으로 코 높이보다 조금 더 가게 해서 커트. 자, 이 가운데 부분 이제 거의 다 잘렸어요. 가운데 부분 다 잘렸어요. 나중에 피봇으로 잡아가지고 긴 머리만 있는지 확인해서 자르시면 돼요. 그리고 이제 사이드 갈 거예요. 보이실라나?
사이드 반 나눠서 할 거예요. 그냥 반 나눠서 여기 위에 가이드 갖고 그대로 들어 올립니다. 들어 올려서 가이드 있었죠? 가이드 보고 그냥 자르셔도 되고, 여기 자 있잖아요. 자로 해서 각도 맞춰서 그대로 그냥 들어서 자르시면 돼요. 나머지 부분 여기서 90도예요. 여기서 90도 재고 그대로 커트. 그대로 커트. 확인하고 싶으면 이렇게 한 번씩 재보셔도 돼요. 그리고 여기 이제 다 잘린 거예요. 여기 사이드 자면 이쪽 부분이 다 끝나는 거예요. 반이 벌써 반 이상이 다 끝난 거예요. 자, 여기는 이쪽 가이드랑 이쪽 가이드가 있잖아요. 라운드로 탑니다. 라운드로 타서 가이드 보고 여기가 90도가 되게 들어 올리고 커트. 네, 90도가 되게 들어 올려서 커트. 이거 많이 자르면 금방 자르실 수 있어요. 연습 좀 하셔야지 돼요, 이거는. 이것도 반 나눠서 여기 중심부가 90도가 되게 이쪽에 삼각형 나오죠. 여기 90도가 되게 들어주고 커트. 여기는 측면 가이드 있죠? 그거랑 맞춰서 자르시면 돼요. 그리고 여기 부분을 이렇게 90도로 들어서 하시면은 이거 안 된다 그랬잖아요. 왜냐면은 제가 아까 전에 자를 때 이 부분 밑에는 11cm 정도로 자르고 위에는 13cm로 했다고 했죠. 그러니까 이렇게 내려서 여기 기장, 위에 기장, 뒷머리 기장을 듭니다. 13cm. 그래서 라운드 형태로 이렇게 잘라 주시면 돼요. 그러면 이쪽에 다 끝났어요. 이제 이쪽 반 나누세요. 똑같습니다. 가이드 갖고 그대로 90도로 들어 올리세요. 그래서 가이드 있는 거 보이시죠? 가이드 여기 모발막 나온 거 그거에 맞춰서 자르세요. 우리가 이제 파마를 할 때 단차가 가장 안 나는 게 좋긴 하지만 혹시라도 단차가 난다면 최대한 덜 나게 하셔야지 되는데 1cm 정도는 단차 나도 말 수 있게 연습을 계속 하셔야지 돼요. 너무 딱 일자로 잘려 있는 거로만 계속 연습을 하시면 단차 났을 때 그걸 처리하는 방법을 몰라서 고생 많이 하시거든요. 자, 여기 한 부분만 자르면 이제 끝납니다. 라운드로 타서 모발 위에 거 너무 많이 끌어당기면 안 되겠죠? 가이드 조금만 잡고 90도를 하고 커트. 집게로 찍고 막 머리에 집게 많이 찍어놔도 돼요. 이거는 점수에 안 들어가니까 상관이 없습니다. 내가 파마 말 수 있게 쉽게만 잘라 놓으시면 돼요. 자, 가이드 보이죠? 가이드 이쪽이랑 같이 잡으시면 돼요. 이쪽이랑 같이 잡아서 연결. 여기도 가이드 있고 여기도 가이드 있잖아요. 그 연결해서 그냥 잘라 놓으시면 돼요. 그리고 이제 밑에 부분 제가 말씀드렸죠? 이사도라든 스파니엘이든 여기 기준을 재서 13cm 해놓고 그대로 라운드지게 커트. 자, 이제 다 잘렸어요. 자, 이제 완전히 다 잘렸어요. 혹시라도 긴 머리가 있는지
이렇게 긴 모발들이 나오네요. 이거 빗질해서 그냥 이대로 커트.